గోంగూర మన ఆరోగ్యానికే కాదు అందానికి కూడా మెండుగా పనిచేస్తుంది. దీనిలో మెగ్నీషియం, ఫాస్ఫరస్, కాల్షియం పుష్కలంగా ఉంటాయి. దీన్ని రెగ్యులర్ గా తీసుకోవడం వల్ల ఎముకలు బలంగా ఉంటాయి. ఇది రోగ నిరోధక శక్తిని పెంచుతుంది. హై బీపీని తగ్గిస్తుంది. దగ్గు, ఆయాసం, తుమ్ములతో బాధపడే వారికి గోంగూర ఉపశమనం కలిగిస్తుంది. దీనిలో ఉండే క్లోరోఫిల్స్ క్యాన్సర్ కణాల పెరుగుదలని కంట్రోల్ చేస్తాయి. ఈ ఆకుల్లో యాంటీ ఆక్సిడెంట్లు ఉంటాయి. ఇవి శరీరంలో మంటను తగ్గించడంలో సహాయపడతాయి. దీనిలో విటమిన్ ఏ పుష్కలంగా ఉండడంతో కంటి సమస్యలను తగ్గిస్తుంది. అలాగే జుట్టు ఆరోగ్యం మెరుగ్గా ఉంటుంది.